హలో ఆల్, మై నేమ్ ఇస్ ప్రకాష్ అండ్ వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. సో గైస్, ఈరోజు వీడియోలో మీరు థంబ్నెయిల్లో చూసినట్టుగానే ఒక యూస్ఫుల్ ప్రోడక్ట్ రివ్యూ అయితే చేయబోతున్నాను. అండ్ ఐఫోన్స్ ఎవరైతే యూజ్ చేస్తున్నారో వాళ్ళందరికీ ఈ ప్రోడక్ట్ యూజ్ అవుతుందని నేను అనుకుంటున్నాను. సో ఇప్పటిదాకా నేను చేసే వీడియోస్లో ఒక మైక్ వాడుతున్నాను. అండ్ ఆ మైక్ ఏంటి, అండ్ అప్గ్రేడ్ అయ్యే మైక్ అయితే డిజిటెక్, మీరు థంబ్నెయిల్లో ఆల్రెడీ చూశారు. సో ఈ డిజిటెక్ మైక్ ఎలా అనిపించింది, దాని ఎక్స్పీరియన్స్ ఏంటి, నేను పర్చేస్ చేసిన తర్వాత నాకు ఎన్ని రకాలుగా యూస్ఫుల్ అయిందని చూద్దాం. నేను యూట్యూబ్లో చాలా వీడియోస్ చేశాను. కొన్ని వీడియోస్ ఏమో మంచి రేటింగ్స్ ఇచ్చాయి, కొన్ని వీడియోస్ ఏమో అసలు బాగాలేదని రివ్యూస్ ఇచ్చాయి. బట్ నా వీడియో కొంచెం డిఫరెంట్గా మీకు హెల్ప్ఫుల్ అవుతుందని చెప్పి చేస్తున్నాను. ఎవరైనా కాంటెంట్ క్రియేటర్స్ స్టార్ట్ అయ్యే వాళ్ళు కానీ, చేయబోయే వాళ్ళు కానీ, వాళ్ళకి ఒక క్లారిటీ ఉంటుంది ఫస్ట్ ఏ మైక్ వాడితే బాగుంటుంది బిగినింగ్ స్టేజ్ అనేది. సో వితౌట్ ఎనీ లేట్, లెట్స్ గెట్ స్టార్టెడ్. సో గైస్, ప్రస్తుతానికైతే నేను కనెక్ట్ చేసింది బోయా వైర్డ్ మైక్ అయితే కనెక్ట్ చేశాను. అండ్ వైర్డ్ మైక్ నుంచే రికార్డ్ చేస్తున్నాను. ఇవి మీకు చూపించాలి కాబట్టి. అండ్ ఇది నేను పక్కకు పెట్టాను. సో బోయా వైర్డ్ మైక్ ఇదైతే ఇప్పుడు నేను రికార్డ్ చేస్తున్న వాయిస్. సో మన ప్రొడక్ట్స్ వచ్చేసరికి డిజిటెక్ వైర్లెస్ మైక్రోఫోన్ రిసీవర్ విత్ లైట్నింగ్ కనెక్టర్ మోడల్ DWM-002. So with lighting connector, enjoy the optimal audio quality during your live streaming or online meetings. Up to 4 hours of non-stop in one charge, and 10 meters wireless operation range, and 2.4 gigahertz radio frequency. So ఇది మనకి డిస్క్రిప్షన్. డిజిటెక్ వైర్లెస్ లావ్లియర్ క్లిప్ ఆన్ క్లోత్స్ అండ్ పవర్ టర్న్ ఆఫ్ అండ్ ఆన్ బటన్. ఇది ప్రొడక్ట్ యొక్క కొన్ని ఫీచర్స్, వైర్లెస్ మైక్రోఫోన్ అండ్ దాని గురించి ఎక్స్ప్లెయిన్ చేస్తూ ఫస్ట్ ఉంది సింప్లీ దాన్ని ఎలా యూజ్ చేయాలని చెప్పి, సెకండ్ ఉంది అండ్ ఇవి దాని స్పెసిఫికేషన్స్ అండ్ కొన్ని ఇది లైట్నింగ్ అడాప్టర్ కాబట్టి వయా ఐఫోన్ అని ఉంది. సో మ్యానుఫ్యాక్చరర్ డీటెయిల్స్ ఇవన్నీ. సో ఇది బాక్స్. అయితే మనం నెక్స్ట్ లోపల ఏమేమి ఇచ్చారో చూద్దాం. సో ఈ కవర్ ఒకటి ఇచ్చారు, ఈ పౌచ్ చాలా బాగుంది వాటిని క్యారీ చేయడానికి. అండ్ ఇలా అయితే బాక్స్ వస్తుంది మనకి. ఇది మనం డైరెక్ట్ ఐఫోన్ కనెక్ట్ చేయడానికి. అండ్ ఇంకొకటి వచ్చేసేసి మనకి క్లోత్స్ మీదకి క్లిప్ ఆన్ చేసుకొని ఇది మన వాయిస్ క్యాప్చర్ చేస్తుంది. అండ్ టైప్ సి కేబుల్ ఒకటి ఇచ్చారు. ఇప్పుడు అన్ని ఛార్జర్స్ టైప్ సియే కాబట్టి. అండ్ యూజర్ మాన్యువల్స్ కొన్ని ఉన్నాయి. అండ్ ఇప్పుడు ప్రతి ఛార్జర్ టైప్ సియే కాబట్టి ఒక చిన్న కేబుల్ ఇచ్చాడు, ఒక ఇంత ఉంటుంది, అది పెద్ద విషయం ఏం కాదు. సో బేసిక్ అయితే ఇవి. ఈ పౌచ్ ఇది నాకు బాగా నచ్చింది, క్వాలిటీ బాగుంది. అండ్ ఇవి సో ఇది మీరు బోయాలో వింటున్న వాయిస్. అయితే మనం ఇవన్నీ పక్కకు పెట్టేద్దాం. పక్కకు పెట్టేసేసి ఎలా వస్తుందో చెక్ చేద్దాం. అసలు ఫస్ట్ ఈ డిజిటెక్ మైక్ ఎందుకు ఆర్డర్ చేసామంటే, ఈ కేబుల్ మనకి బోయా వైర్డ్ నేను ఏదైతే పెట్టుకున్నానో చాలా దూరం ఉంటుంది. అండ్ నేను యూట్యూబ్లో చేసిన అన్ని వీడియోస్ ఇప్పటిదాకా కొన్ని వందల వీడియోస్ చేశాను. ఆ వందల వీడియోస్ అన్నీ ఈ బోయా మైక్ నుంచే చేశాను. అండ్ ఆండ్రాయిడ్తో అయినా కొంచెం క్వాలిటీ తగ్గుతుందేమో, కానీ ఐఫోన్ మనము బోయాకి 3.5mm వస్తుంది. ఆ 3.5mmది మనం లైట్నింగ్తో కనెక్ట్ చేసి సూపర్ ఉంటుంది. ఆడియో క్వాలిటీ మాత్రం ఎక్స్ట్రాడినరీ ఉంటుంది. కానీ కొంచెం ప్లేసెస్లోకి వెళ్ళినప్పుడు వైర్ మనకి చుట్టుకోవడం, లేకపోతే ఆ లెంత్ ఏదైతే మెయింటైన్ చేయాలప్పుడు కొంచెం ఇరిటేషన్ రావడం ఉంటుంది. కొన్ని ప్లేసెస్లో మనం ట్రావెల్ చేస్తున్నప్పుడు మెయిన్గా ఏమన్నా మంచిగా రికార్డ్ చేద్దాం అన్నప్పుడు దానికోసమే నేను ఇది కొన్నాను. బట్ దీన్ని వాడిన చూసిన తర్వాత నాకు అర్థమైంది. ఇప్పుడు దీని క్వాలిటీ ఎలా ఉంటుందని నేను మీకు లాస్ట్లో చూపిస్తాను. దీన్ని వాడిన తర్వాత అర్థమైంది ఏంటంటే, ఈ బోయా మైక్ 100 times బెటర్. కొంచెం ఇబ్బంది ఉన్నా క్వాలిటీ మాత్రం క్రేజీ ఇస్తుంది. అండ్ రెండు సేమ్ ప్రైస్, ఆబ్వియస్లీ రెండు సేమ్ ప్రైస్ ఉన్నాయి. కాకపోతే దీంతో మనకి కొంచెం కన్వీనియన్స్ ఉంటుందని అనుకుంటాం. కానీ ఎండ్ ఆఫ్ ద డే మన వీడియో చూస్తున్న వాళ్ళకి ఆ క్వాలిటీ అవుట్పుట్ ఉండాలంటే మంచి ఇబ్బంది అయినా కొంచెం మంచి వాడడం బెటర్. సో బడ్జెట్ ఫ్రెండ్లీ ఉంది. ఐఫోన్కి లైట్నింగ్ కేబుల్ ఉంది కనెక్ట్ చేశాను. దాని వాయిస్ ఇప్పుడు ఎలా ఉంటుందో మీరు విని చెప్పండి. సో గైస్, మీరు ఇప్పుడు వింటున్న వాయిస్ ఏదైతే ఉందో అది ఈ మైక్లో రికార్డ్ అవుతుంది, డిజిటెక్ మైక్లో. సో ఎలా అనిపించిందో చెప్పండి. నేను ఆల్రెడీ కొన్ని రివ్యూస్ చేశాను ఈ మైక్తో. సో అప్పుడు మీరు అంత గమనించి ఉండొచ్చు, ఉండకపోవచ్చు. అండ్ నేనైతే ఎడిట్ చేసేటప్పుడు కానీ, నా వాయిస్ నేను విన్నప్పుడు కానీ, సపోజ్ మన రూమ్లో ఏమన్నా కొంచెం నాయిస్ ఉన్నా కూడా క్యాప్చర్ చేసేస్తుంది. అండ్ నాయిస్ వీడియోలో మనకి క్లియర్గా వినిపిస్తుంది. సో ఇప్పుడు ఏసీ రన్ అవుతుంది, నాకు తెలుసు అది కూడా మీకు వినిపిస్తుండొచ్చు. సో ఇలా చిన్న డిస్టర్బెన్సెస్ అయితే ఉన్నాయి. మనం డిస్టెన్స్ ఎంతన్నా వాడుకోవచ్చు, ఎంత డిస్టెన్స్ ఒక 10 మీటర్ అట్లా వెళ్ళొచ్చు డిస్టెన్స్. బట్ అది ఉన్న కొంచెం క్వాలిటీ ఉండుంటే ఇంకా నాకు బాగా అనిపించేది. అండ్ దాంతో పాటుగా బోయా ఎంత వైర్డ్ ఉన్నా దాని వాయిస్ క్వాలిటీ నాకు చాలా నీట్ అనిపించింది.
సో ఇది ఇదిగో నేను ఇక్కడ కనెక్ట్ చేసుకున్న టీ షర్ట్ కి మీకు తెలిసి వాయిస్ ఎలా అనిపిస్తుందో డూ లెట్ మీ నో ఇన్ ద కామెంట్ సెక్షన్. అండ్ ఇందాక మీరు బోయాతో చూసారు అండ్ ఇప్పుడు డిజిటెక్ తో చూసారు, మీకు ఏ వాయిస్ బెటర్ అనిపిస్తుందో చెప్పండి. నాకైతే బోయానే నచ్చింది. మీకు ఒకవేళ డిజిటెక్ బెటర్ అనిపిస్తే నేను ఈసారి వీడియోస్ కి డిజిటెక్ మైక్ వాడతాను, మైక్ యూజ్ చేస్తాను. సో దట్స్ ఆల్ ఫర్ టుడే. హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియో ఎలా అనిపించిందో డూ లెట్ మీ నో ఇన్ ద కామెంట్ సెక్షన్. అండ్ ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కావాలనుకుంటే ఛానల్ ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. టేక్ కేర్, కీప్ స్మైలింగ్, బై బై.